สบายดีพี่น้อง สบายดีพี่น้องฝั่งไทย ฝั่งลาว และต่างประเทศเนาะ มื้อนี้สาวเลี้ยงงัวหน้าแหมแก้มใหม่ ก็มาเลี้ยงงัวคือเก่า หลังจากหยุดยาว เพื่อเอาบุญผะเหวด เทศน์มหาชาติ ฟังเทศน์มหาชาติ หรือกินข้าวปุ้นเอาบุญผะเหวดเนาะพี่น้องเนาะ ตั้งแต่วันที่ 19 ถึงวันที่ 28 เพิ่งจะได้ปล่อย 2 วันนี้จ้า กินฟางตลอดจ้า ทำไมอยู่นาน เพราะว่าปกติกะหยุดถึงวันที่ 22 เป็นบุญ แต่ว่าวันที่ 22 งัวกะอีขาวนางขาวหรือสาวไทยย่อเนาะ สาวย่อก็ออกลูก เกิดลูก ก็เลยหยุดยาวต่อเป็น 9 มื้อเนาะพี่น้องเนาะ 9 มื้อ 9 คืน มื้อนี้ก็ออกมา แดดฮ้อนพี่น้อง มื้อวานก็เข้าบ่าย 2 ครึ่ง มื้อนี้ก็สิเข้าบ่าย 2 ครึ่ง เพราะว่าปล่อย 2 โมงเช้า ปล่อยเลี้ยงพี่น้อง หญ้ามันฝนตกใส่พี่น้องเอ้ย ก็เลี้ยงไปสิเด้ สาวเลี้ยงงัว สาวเลี้ยงงัวหน้าแหมแก้มใหม่พี่น้อง บ่มีหยัง ชีวิตมีแต่งัว ชีวิตนี้ไม่มีอะไรดีเลย มีแต่เลี้ยงวัวอย่างเดียว งานการก็ไม่มี คนจบก็เยอะ เด็กจบ เด็กรุ่นใหม่จบก็เยอะ แต่ว่าหญ้าก็หลายเด้พี่น้อง ฝนมันตกใส่ ก็พอได้กินอยู่พี่น้องเอ้ย คลิปนี้ก็บ่ได้มาลงโดนแล้วพี่น้อง เพิ่งจะได้ลงนี่ก็ขอโทษขออภัยหลายๆ ยอดวิวยอดนั่นก็บ่ค่อยมีเนาะพี่น้องเนาะ ก็บ่เป็นหยัง เอา ก็ถือว่าเฮาเฮ็ดไปเรื่อยๆ ก็แล้วกันเนาะพี่น้อง ชีวิตคนเลี้ยงวัว จ่อยบ่อ้วนก็ส่ำนี้ล่ะเนาะพี่น้องเนาะ มันก็กินของมันไปสิล่ะ ได้ราคาจั่งขาย บ่ได้ราคาก็บ่ขายเนาะพี่น้องเนาะ อ้าว ความฮักบ่ต้องไปแล่นหาหัวมัน บ่มีก็อยู่โตคนเดียวเนาะพี่น้องเนาะ อยากกินก็กิน อยากเล่นก็เล่น อยากเที่ยวก็เที่ยว บ่อยากอาบน้ำก็ได้ อยู่คนเดียวเนาะพี่น้อง แสนสิสำบาย บ่ต้องมาปวดหัวนำเรื่องนั้นเรื่องนี้ หนี้สินก็บ่มีเนาะพี่น้องเนาะ สำบาย แต่ว่ามันก็จะบ่มีมื้อหยุดซั่นล่ะ ไข้ปานใดเฮาก็ต้องมาเนาะพี่น้องเนาะ ออกกำลังกายไปในตัว สาวเลี้ยงงัว หน้าแหมแก้มใหม่ ฝากเป็นกำลังใจให้เด้อพี่น้อง คลิปแรกของ หายไปหลาย หายไปโดน ฝากกดไลค์กดแชร์ให้หน่อยจ้า สาวเลี้ยงงัวหน้าแหมแก้มใหม่ สบายดี